ప్రేమ ఎంత మధురం, ప్రియురాలు అంత కఠినం. ప్రేమ ఎంత మధురం, ప్రియురాలు అంత కఠినం. మీకు ఈ సాంగ్ విన్నాక ఏమనిపిస్తుంది? ప్రేమ ఎంత మధురమైనది అనుకుంటున్నారు కదా, కానీ ఇక్కడ సీన్ వేరే. ఇక్కడ ప్రేమ మధురమే, కానీ ప్రియురాలు మాత్రం చాలా కఠినం. ప్రియురాలు గురకతో రోజు ప్రియుడికి ఏ విధంగా టార్చర్ చూపించేది, ఆమె గురకని ఆపడానికి ప్రియుడు కనుగొన్న రొమాంటిక్ చిట్కా ఏంటో నేను ఈ వీడియోలో చెప్పబోతున్నాను. ప్రియురాలు గురక మాన్పించడానికి ప్రియుడు చేసిన రొమాంటిక్ చిట్కా గురించి నేను మీకు ఈ వీడియోలో చెప్పాక మీరు నాకు థ్యాంక్స్ ఎలా చెప్తారంటే, ఈ విధంగా మీరు నాకు థ్యాంక్స్ చెప్తారు. మరి ఇంకెందుకు ఆలస్యం, వీడియో స్టార్ట్ చేద్దామా? గురక మానిపించడం అంటే మాటలు కాదు. గురక వల్ల ఎన్నో జంటలు విడిపోయాయి కూడా. గురక పెట్టే వాళ్ళు బాగానే నిద్రపోతారు, వారి పక్కన పడుకునే వారికి మాత్రం చుక్కలు కనిపిస్తాయి. కొంతమంది భరించలేక వారిని అర్ధరాత్రులు నిద్రలేపి గురక ఆ పని చెబుతారు. పాపం గురక పెట్టే వాళ్ళకి ఏం తెలుస్తుంది, తాము నిద్రలో గురక పెడుతున్నామని. నిద్రమత్తులో అలాగే అంటూ మళ్ళీ గురక మొదలు పెడతారు. ఈ గురక భార్యాభర్తల విడాకులకు కూడా కారణమైన సంఘటనలు ఎన్నో ఉన్నాయి. మరి కలిసి జీవిస్తున్న ఓ పెళ్లిగాని జంటకు ఈ పరిస్థితి ఏర్పడితే ఏముంది, బ్రేకప్ తప్పదనేగా మీరంటారు. అయితే ఇక్కడ సీన్ వేరే. ఇక్కడ గురక పెట్టేది అబ్బాయి కాదు, అమ్మాయి. అందుకే వీరి ప్రేమ బ్రేకప్ వరకు వెళ్ళలేదు. ఈ పైగా ప్రియుడు ఓ రొమాంటిక్ చిట్కా కనుగొన్నాడు. ప్రియురాలికి తెలియకుండా ఆమె నిద్రపోతున్నప్పుడు అతడు ఆ చిట్కాను అమలుపరిచేవాడు. ఇంతకీ అతడు ఏం చేశాడంటే, జాసన్ గ్రహం అతడి ప్రియురాలు షానీ బ్రైట్ పిన్ని గత 7 నెలలుగా సహజీవనం చేస్తున్నారు. వీరి జీవితం రొమాంటిక్గానే సాగుతుంది. కానీ రాత్రి అయ్యేసరికి ప్రియుడు జాసన్కి మాత్రం హర్రర్ సినిమా కనిపిస్తుంది. ప్రియురాలు శ్రానికి గురక పెట్టి నిద్రపోవడంతో జాసన్ ఎన్నో నిద్రలేని రాత్రులు గడిపాడు. ఆమెతో గురక మానిపించడానికి చాలా ప్రయత్నాలు చేశాడు. ఆమెను గట్టిగా హగ్ చేసుకుని పడుకోవడం, మధ్యరాత్రులు నిద్ర లేపడం, ఇలాంటి ఎన్నో ప్రయత్నాలు చేసి చూశాడు. కానీ లాభం లేకుండా పోయింది. ఓ రాత్రి చివరి ప్రయత్నంగా జాసన్ గురక పెట్టి బకాసురుల్లా నిద్రపోతున్న ప్రియురాలు శ్రాని ముఖాన్ని కుక్కలా నాకడం ప్రారంభించాడు. మిరాకిల్గా అతడి ప్రయత్నం ఫలించింది. గురక శాస్త్రంలోని ఇదొక అద్భుతం అన్నట్లుగా జాసన్ ఫీల్ అయిపోయాడు. అప్పటి నుంచి అతడు ప్రతి రాత్రి ఆమె ముఖాన్ని నాకుతూ హాయిగా నిద్రపోయాడు. ఇక్కడ చిత్రం ఏమిటంటే, అతడు రాత్రుల్లో ముఖం నాకుతున్నాడనే సంగతి ఆమెకి తెలియదు. నిద్ర లేచేసరికి ముఖం జిడ్డుగా ఏదోలా ఉండటంతో చెమట కాబోలు అనుకునేది. ప్రియురాలు శ్రాని ఒకరోజు తన స్నేహితురాలు ఇంట్లో నిద్రపోవాల్సి వచ్చింది. అయితే అక్కడ కూడా శ్రాని తన గురక ప్రతాపం చూపింది. దీనితో ఆమె స్నేహితురాలు శ్రాని ప్రియుడైన జాసన్కు ఫోన్ చేసి గురక భరించలేకపోతున్నా అని చెప్పింది. దీంతో జాసన్ ఆమె ముఖం నాకేసి అంతా సర్దుకుంటుంది అని చెప్పాడు. ఆ మాట విని ఆమె స్నేహితురాలకి నోట మాట రాలేదు. మరీ ముఖం నాకితే తేడాగా అనుకుంటుందని భావించి ఆ ప్రయత్నం చేయలేదు. మరుసటి రోజు ఈ విషయం తెలుసుకున్న శ్రాని ముఖం పెట్టింది. గురక ఆపడానికి నా ముఖం నాకుతున్నావా అని ప్రియుడిని నిలదీసింది. దీంతో అతడు నిజం చెప్పేశాడు. ఇకపై కూడా అదే పని చేస్తావా అని అడిగింది. దానికి మనోడు ఏం చెప్పాడు తెలుసా? నో కామెంట్స్ అని తప్పించుకున్నాడు. ఏదేమైనా మనోడు చాలా తెలివైనోడు కదూ.